어떤 여자가 얼굴은 예쁜데 남편이 오만 전문적인 용어로 잡놈이어갖고 좋아하고 부인을 싫어하는 거야. 왜 그런가 했더니 부인이 착하기만 오질나게 착하니까 저녁에 그냥 돼지고만 있는 거요. 그러니까 이 남자가 오만 바람둥이가 그냥 부인이 너무 싫은 거야. 그러니까 이제 이 여자가 절로 가서 그래갖고 스님한테 여차저차 해가지고 내가 남편이 나를 싫어해가지고 여기로 왔다고 기도나 하고 간다고 그랬더니 스님이 가르쳐주는 거야. 이제부터 내가 시킨 대로 해라. 그러면은 남편이 너무 좋아할 것이다. 우선 가운데다가 콩을 딱 깔아놓고 오른쪽에다가는 배를 갖다가 매달려갖고 왼쪽에는 사과를 딱 놓은 거야. 주렁주렁 매놓고는 있잖아. 스님이 앞에 앉아 딱 누우라고 그래요. 이거 딱 누워갖고 밑에는 무엇이 깔렸어? 콩! 옳지 머리 좋아. 배치고 그럼 누워갖고 골반으로 배치고 그 다음에 사각치고 사각치고 그 다음에 콩 갈고 콩 갈고 이거 한거. 자 그래 스님이 배치고 사각치고 콩 갈고 처음에는 이 여자가 몸이 부져갖고 잘 안 돼요. 그러니까 천천히 배치고 사각치고 콩 갈고 한 며칠 하다 보니까 배치고 사각치고 콩 갈고 배치 전해봐 사각치고 콩 갈고 배치고 사각치고 콩 갈고. 근데 이게 질이 나니까 이게 빨라진 시리가 시작한 거야. 이제 도사는 그냥 배치고 사치고 콩 갈고 배치고 사치고 갈고 배치고 사치고 하사하거나 이런 거야. 스님이 하사하거라. 남편이 아니 뭐 들어왔냐 그냥 거기서 한 번만 자고 헤어지자 그런 거야. 이 바람둥이가 한 번만 자고 헤어지자 그러니 뭐 그래 좋아 아까 있고 나를 딱 감고 그냥 남편이 딱 올라오니까 밑에서 배치고 사치고 아이고 배치고 사치고 남편이 이혼은 뭔 이혼이냐 그래갖고 행복하게 살았다는 전설 따라 삼철